오늘 영상은 조금 특별합니다. 지금 듣고 계시는 이 목소리, 사실 제가 직접 녹음한 게 아니거든요. 퀸 TTS가 제 목소리를 단 5초 만에 학습해서 만든 음성입니다. 한국어, 영어, 일본어, 중국어 등 여러 언어도 내 억양으로 음성을 만들어줍니다. 이렇게 말이죠. In English, I can express my thoughts clearly while keeping the unique characteristics of my original voice. 어떤가요? 신기한가요? 유튜브 나레이션, 직접 녹음하고 편집하느라 시간 쓰지 마세요.